మారి మీద ఉన్నదయ్యా సంజరాని. అయ్యో ఎవరో బిచ్చగాళ్ళే వచ్చినట్టున్నారు. కష్ట సుఖాలు తెలిసిన ఆవిళ్ళ సంజరాని. బంగారు పల్లెం లోపల పూలోని అన్నం వేసుకున్నదవ్వా. మారి కిందికి వచ్చింది. అన్నగాన్ని గుర్తుపడతలేదు, వైరని గుర్తుపడతలేదు. లేని రోగాలు మోపైన గడ్డాలు బారని విసారాయి అన్నగానికి. వైరని గుర్తుపట్టలేదు వాడివిల్ల సంజరాని. చూడు అన్నగారికి వైరకు అన్నం పెట్టింది. వెనుకకు మళ్ళీ పోతున్నది ఆడివిల్ల. చెల్లెని కళ్ళ చూసిన అన్నగాడు సత్యశీల రాదు. చెల్లె అది ఒక్క మాట వలకంగా ఆడివిల్ల సంజరాని. చూడండి నా తల్లులారా, ఊరికత్తున్నది ఆడివిల్ల. ఆడివిల్ల గుణము చూడండి నా తల్లులారా. ఆడివిల్ల గుణమే ఆత్మగుణమాట. ఓ అన్న అన్న మీకేమైందిరా అన్న? అన్న మీకు లేని రోగాలు వచ్చినాయారా అని సంజరానిరా. ఆడివిల్ల గుణము చూడండి అవ్వా. అన్నగాడు కొట్టిందా అది కత్తలేదు చెల్లెకు, వైరి తిట్టిందా అది కత్తలేదు చెల్లెకు. ఊరికొచ్చి ఆడివిల్ల అన్నగారి మీద వైరి మీద పడుతున్నది కాదు సంజమ్మ. అన్నగారి మీద వైరి మీద పడంగా అన్నగాడి కళ్ళ చూస్తున్నాడు. అయ్యో నా చెల్లెమ్మ, ఆనా దినము నాడే చెల్లె చేసుకున్న భార్యోలే చెల్లెమ్మ. చెయ్యెత్తి కొట్టారా చెల్లె, కట్టుకున్న భార్యోలే చెల్లెమ్మ. కాలెత్తి తన్నేరా చెల్లె, కొట్టిన చేతులకు చెల్లెమ్మ. లేని రోగాలు పుట్టినే చెల్లె, తన్నిన కళ్ళకు చెల్లె. కుట్టాది రోగం పుట్టిందే చెల్లె. తప్పులు రెండైన దండాలు నాలుగు అని ఆడివిల్ల సంజరాని చెల్లె కాళ్ళ మీద పడంగా ఆడివిల్ల ఉరికొచ్చి అన్నగారి మీద పడ్డది. ఓ అన్న, అన్న మీకు లేని రోగాలు వచ్చినాయా రా అన్న? ఆనా దినం నాడు నా పాపం నోరు తోటి రా అన్న. అన్న నువ్వు అనరాని మాటలు అన్నరా అన్న? ఆనాటి మాటలు నేటికి పాట అయినాయి రా అన్న అని అడవిల్ల అన్నగారి మీద పడి భయం మీద పడి ఏడుతున్నదవ్వా. అందుకే అన్నరు నా తల్లులాలా, మోగోని గుణం మోటు గుణం గాని ఆడవిల్ల గుణమే ఆత్మగుణం అన్నారు నా తల్లులాల. ఆడవిల్ల చూడండి ఓ అన్న, అన్న మీకు లేని రోగాలు వచ్చినాయి. అన్న నాకు తప్పైంది రా అన్న అని అన్నగారి మీద పడుతున్నది. ఈగల వల్లలే అవ్వ అన్నగారికి ఇళ్ళన్ని వారుతున్నాయి అవ్వ. పెరిగిండ వారంగా గాశల్య సంజరాని పైట కొంగు తీసింది. అన్నగాని ఈపు లోపల రడగబ్బు పెడగబ్బు ఏనాడు చూస్తున్నదో. అన్న ఈ ఈపు లోపల ఈగలు దోమలు రా అన్న. నా సిగ్గ లోపల మల్లె పూలు కావాలి అన్న. నీ కాళ్ళకు శివునెత్తుర్రా అన్న. అన్న నాకు శివుల గన్నం కావాలి రా అన్న అని అడవిల్ల అన్నగారి మీద వారి మీద పడి అడవిల్ల ఎత్తున్నది అవ్వ. ఓ అన్న నీ అడవిల్ల ఏడవంగా అన్న మీరు ఎందుకు బాధపడుతున్నారా అని గానాడు సంజరాని. అన్నగారి మీద పడి వైని మీద పడి ఎప్పుడు ఎడుతున్నదో. సందరాని అన్న కొడుకు సూర్యకాంత రాజు మాల మీద నుంచి కళ్ళ చూసిండు. ఉరికొచ్చి తల్లి దగ్గరికి వచ్చిన వాగా పిచ్చకళ్ళ మీద పడి ఎడుతున్నావు ఏమైందని వలకంగా జరిగిన చరిత్ర అంతా ఆడవిల్ల సంజరాని కన్న కొడుకు సూర్యకాంతరాజు చెప్పంగా. సూర్యకాంతరాజు ఆనాడు దినమనాడు బగ్గురమన్నిండు. వీడేనా మేన మామ, ఇదేనా మేనత్త. ఆనాడు దినమనాడు నిన్ను మార్మా దెబ్బలు కొట్టింది, వీళ్ళేనా ఇళ్ళ కొట్టింది అని వాడు బగ్గబగ్గున ఉన్నాడు. అత్తమ్మ అందుకుంటున్నాడు, గిరగిర్రా అదిస్తా ఉన్నాడు. బగ్గురమండి గిరగిర నింపి మాల మీదకి నువ్వుకేమవుతుందో